ޝަވިޔަނި ފޭދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް އެމްޓީސީސީން ފަށާފަވަނީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ. ސަރުކާރުން ފޭދޫގަ ތަރައްގީކުރަމުންދާ ބަނދަރުގެ މަޝްރޫޢުގެ 98% މަސައްކަތް މިހާރު ނިމިފަވާ ކަމަށް އެމްޓީސީސީން ވަނީ ހާމަކޮށްފަ. އަދި މިހާރު ކުރިއަށްދާ ހާބާ ބޭސިން ފުންކުރުމުގެ މަސައްކަތްވެސް ނިމުމަކާ ކައިރިވެފަވާ ކަމަށް އެ ކުންފުނިން ވަނީ ހާމަކޮށްފަ. ޝަވިޔަނި ފޭދޫގަ މީގެ ކުރިން ބޭނުންކުރަމުން އައި ބަނދަރު ތިލަވުމުގެ ސަބަބުން ރަށުގެ ރައްޔިތުންނަށް ލަފާ ފުރުމަށް ބޮޑެތި ދަތިތަކެއް ކުރިމަތިވެފަވާ ކަމަށް ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ފޭދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ރޭޝަމް ވަނީ ވިދާޅުވެފަ. އަދި ރަށަށް މުދާ ގެންނަ ބޮޑެތި ބޯޓުފަހަރު ވަނުމުގަވެސް ދަތިތަކާ ކުރިމަތިވެފަވާ ކަމަށާ، އެ ރަށަކީ މަސްވެރިކަން ކުރާ ރަށަކަށްވެފަ، އޮޑިދޯނިފަހަރު ގިނަ ރަށަކަށްވާތީ ޖާގައިގެ ދަތިކަންވެސް ވަރަށް ބޮޑަށް އޮތްކަމަށް އޭނާ ފާހަގަކުރެއްވި. ނަމަވެސް، ސަރުކާރުން މިހާރު އެރަށުގަ ކުރިއަށް ގެންދާ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢާއެކު ރަށަށް ދިމާވެފަވާ ބަނދަރުގެ ޖާގައިގެ ދަތިކަމަށާ، ބަނދަރުގެ މައްސަލައަށް ހައްލެއް ލިބިގެންދާނެ ކަމަށް ފޭދޫ ކައުންސިލްގެ ރައީސް އަޙްމަދު ރޭޝަމް ވިދާޅުވި. ބަނދަރު މި ހެދިގެން ދިޔުމަކީ މި މުޅި ފޭދޫ ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު އުއްމީދެއް. ދެން އަޅުގަނޑުމެންނަށް 2018 ވަނަ އަހަރު މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އާ ވައުދުވެސް ވި އެބޭފުޅާގެ ވެރިކަމުގަ ބަނދަރު ބޮޑު ކޮށްދޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މި ދަނީ އެ މަންޒަރު. އެބޭފުޅާ އެދުވަހު ވީ ވައުދު މިއަދު ހަގީގަތަކަށް ވެގެންދާ މަންޒަރު މި ފެންނަނީ. ދެން އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ހަމަ ފެނުނީ ކޮންމެ އިންތިހާބަކުން އައިސް ކަނޑިންމަ ފުންކޮށްލަ ދިޔަ މަންޒަރު. އެހެން ނަމަވެސް މިއަދު އޭގެ ތަފާތު. މިއަދު އަޅުގަނޑުމެންނަށް މިދަނީ ހަމަ ބޮޑު ބަނދަރެއް ލިބިގެން. ދެން މި ބަނދަރު ނިމުނީމަ ފޭދޫ ބަނދަރުގެ ދަތިކަން އެއްކޮށް ފިލައިގެން ދާނެ. ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރާ ފޭދޫ ބަނދަރުގެ މަސައްކަތް ނިމޭއިރު ޕޭވްމަންޓް އެއްލުމާ ނެރު ބައްތިއާ ބަނދަރު ބައްތި ޖެހުމަށް ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫޢުގެ މަސައްކަތުގެ ދަށުން އެރަށު ބަނދަރަށް 380 ފޫޓު އިތުރު ކުރުމަށްވެސް ވަނީ ހިމަނާފަ. އަދި ނެރާ ބަނދަރު ފުންކުރުމުގެ މަސައްކަތަށް 27,500 ކިއުބިކް މީޓަރު ސަރަހައްދެއް ފުންކުރުމަށް ވަނީ ހިމަނާފަ. މީގެ އިތުރަށް 378 މީޓަރު ބޭރު ތޮއްޓެއް އެއްލުމާ 90 މީޓަރު ސަރަހައްދެއްގަ ރިވެޓްމަންޓު ޖެހުމަށްވެސް ވަނީ ނިންމާފަ. މި މަޝްރޫޢަކީ ސަރުކާރުން 33.1 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. ނަދީމާ ހަސަން، ޕީއެސްއެމް ނިއުސް.